ปลูกจักไร่ครับเนี่ย ไอ้อยู่นี่ 10 ไร่ แต่อยู่พุ้นอีก 20 ไร่ อยู่หมู่ 9 อ๋อ อยู่หมู่ 9 ตำบลเมืองเก่าอะ ครับ 20 ไร่ อันนี้ยืนต้นตายเบิดเลยบ่เนี่ย อันนี้ยืนต้นตายเบิดจ้ะ ประมาณจักไร่ครับเนี่ย เสียหาย อันนี้ เสียหายก็ประมาณ 4 ไร่ เพราะว่ามัน นามัน 10 ไร่ หม่องเขียวๆ มันก็สิประมาณ 6 ไร่ ที่มันบ่ทันตาย ครับ แต่มันแล้งไปอีกก็ยิ่งสิตายหลาย ฝนบ่ตกมาโดนยังครับเนี่ย โดนแล้ว เหรอ ตั้งแต่เดือนไหนก่อนนะ โดนแล้วเด้เนาะ เออ ประมาณ 2 เดือนกว่า ก็สิประมาณ 2 เดือนแล้วล่ะ ครับ เดี๋ยวฝนบ่ตกมานี่ ถ้าบ่ตกอีกคงจะตายเบิดนี่เถาะ ก็สิตายเบิดท่งนั่นแหล้ว พุ้นท่งพุ้นก็ ตาย อยู่พุ้นยิ่งตายคักหลายกว่านี้ มันเป็นขี้หิน อ๋อ แต่ ครับ นาท่งนี้มันยังลุ่มแน่ มันยังตายบ่ทันเบิด แต่ตรงหินเนี่ยก็สิตายแน่นอนล่ะ เพราะว่ามันแดงไปเบิดแล้ว อ๋อ ครับ ปุ๋ยก็ซื้อ ปุ๋ยกระสอบละ 1,600 อ๋อ บ่ บ่ทันได้เอามาไว้เด้ 1,600 ติ นะ โอ้ย สิบ่มีเงินใส่ดอก แสนรองปานนั้น จักแล้ว หาเงินได้ สิปล่อยตามเกิดตามมีตั๊ว ครับ เห็ดปวกก็บ่ได้คือเก่า ได้บ่ออก แต่ก่อนยังได้เห็ดปวก ฝนตกก็ยังมีหาผักหากินเด้ ฝนบ่ตกก็หมกแต่อยู่บ้านนะ บ่ได้ไปหากินไหน ใบผักก็เหี่ยวก็แห้งนำป่า ครับ ปลูกบักแตงก็เหี่ยวนำใส่ดินปูน นาป้าก็เป็นคือกัน แห้งเบิด เนาะ จ้ะ เฮ็ดประมาณจักไร่ อยู่ทางนี้ 20 ไร่ อ๋อ ทางพุ้น 30 ไร่ 50 ไร่ไปเบิดเลย ก็แห้งคือกัน ยืนต้นตาย เป็นเวิ้งอยู่ อ๋อ ครับ ถ้าฝนบ่ตกมาอีก ตายเบิด อ๋อ ครับผม หว่านใหม่ อ๋อ เสียค่าข้าวปลูก เสียค่าข้าวปลูก เสียค่าเช่า อ๋อ